안녕하십니까. 캐나다에서 자동차 고치고 있는 차량 정비사 기름보입니다. 예, 여러분, 오늘 아주 간단한 거고 일반인들이 꼭 보셨으면 좋겠습니다. 이 영상은 Customer State Clicking Sound when driving slow and braking. 운전을 천천히 하거나 브레이크를 밟으면 클릭 소리가 난다. 클릭. 그래서 제가 테스트 드라이브를 나왔죠. 이렇게. 이건 공장지대인데 조용해요. 이렇게 틱틱 이렇게 소리가 나죠. 지금도 살짝 났고, 브레이크를 밟으면 그래서 저는 맨 처음에 여기 골프공이 있네, 골프공인가 싶어갖고 골프공을 따로 옆에다가 치워놨습니다. 그리고 다시 운전을 했죠. 무슨 이소부와 같네. 그렇게 했습니다. 그 다음은 이렇게 했습니다. 운전을 하다가 브레이크를 딱 밟으면 지금은 또 안 나. 조금 세게 브레이크를 밟아 보겠습니다. 또 지금 안 나네. 났어. 또 지금 안 나네. 지금 났어. 또 지금 안 나고. 참 난감하네. 아시는 분은 대충 예상하셨을 거예요. 여기 이거 움직이는 소리 아니냐, 공 굴러다니는 소리 아니냐, 글로브 박스에 넣어놨던 둥근 것들이 굴러다니는 소리 아니냐, 그런 거예요. 지금 제가 파킹을 걸고 밑에를, 저는 사실 이 대시 쪽에서 난다고 생각해서 이 케이블이나 이런 것들이 좀 느슨해졌나, 이렇게 흔들리고 있나 라고 생각을 했는데, 여기 보이세요? 비타민 워터가 여기 있습니다. 요게 굴러다니면서 엑셀 밟을 때 통, 이거 주작 아니에요. 이거 진짜 손님 거예요. 엑셀 밟으면서 통, 브레이크 밟으면서 통, 앞뒤로 굴러다니면서 나는 소리였어요. 그래서 아까 지금은 또 좋은 구석에 가서 그런지 소리가 안 났습니다. 이 밑에다가 이거저거 두심으로써 일어난 일들이 굉장히 많아요. 제 영상 중에 다른 여기에 성경책 넣고, 티슈, 각 티슈 넣고, 신발 넣고, 빈병 넣고, 애기 기저귀 넣고, 각종 것들을 많이 넣었는데, 문제가 뭐냐면 여기 보세요. 이렇게 움직이잖아요, 자리를. 근데 여기에는 선이 연결되어 있습니다. 이게 바로 그 에어백 관련된 전선인데, 이 전선이 방해를 받으면 어떻게 되냐, 이렇게 끊어지기도 하고 좁혀지기도 하고 커넥터가 빠져버리기도 합니다. 그래서 에어백 불이 들어와 가지고 긴장해서 오시는 분들도 있어요. 이거 같은 경우는 단순히 소음이지만 그럴 수도 있습니다. 또 무슨 일이 있냐면, 여기 밑에 보시면 이게 바로 에어 덕트거든요. 이 부분, 여기가 뭘로 연결이 되어 있냐면 요 밑에 카펫 밑으로 연결이 되어 있어요. 에어 덕트 사이사이에, 카펫 사이에 구멍인데, 거기로 립글로즈 같은 거, 립스틱 같은 게 들어가 가지고 예전에 고생한 적이 있어요. 그 안에 들어가 있는지 모르고 운전을 하면 터덩터덩 터덩터덩 터덩텅 막 소리가 난다. 그게 이 안에서 굴러다니고 튀어다녀 가지고 나는 소리였거든요. 그거 같은 경우는 카펫을 다 뜯어보고 이런 건 아니었고, 저만의 기술로 차를 위로 띄워서 그 고무망치로 밑으로 통통통통통통 쳐보니까 그게 통통 튀어댕기잖아요. 그래서 어디 있는지 대충 감을 잡은 다음에 카펫 속에다 손을 싹 넣어가지고 딱 끄집어냈었습니다. 아무튼 일반인들이 청소 잘 안 하시는 분들, 저 같은 분들, 이런 경우 때문에 오셔서 돈 쓰는 경우 많거든요. 이런 경우는 미리 인지하셔서 미연에 방지하시고, 혹시라도 문제가 있으면 제 영상을 보셨으면 그건가 보다 하고 정비소 가기 전에 한번 진단하고 가시면 좋을 것 같습니다. 아무튼 날씨가 더운데 고생 많으십니다. 선풍기 앞에서 열심히
시켜가면서 일하십시오. 감사합니다. 구독과 좋아요, 알림 설정 부탁드립니다. 아까 까먹었네. 이걸 제거했으니까 이제 테스트 드라이브를 해서 실제로 소리가 나는지 안 나는지 봐야죠. 안 나죠? 소리가 나네? 소리가 나네? 제가 치고 있었어요. 아무튼 소리가 나지 않습니다. 이제 깔끔하게 안녕.